এহানকির ফোয়া হদ্দে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু দরসর গাড়ি আছে। সাহাবা সমালোচনা গরের। খদিজা রাদিয়াল্লাহু তাআলা আনহার সম্পর্কে ফরমায়। হযরত খদিজা বলে জীবনর মধ্যে এক অক্ত নামাজও ন ফরে, ঘরত যঅ ন যায়। অথচ খাদিজা জীবনে একটা অক্ত নামাজ পড়েনি, এক অক্ত নামাজ পড়েনি, একটা রোজা রাখেনি। এক অক্ত নামাজও ন ফরে, উগ্গা রোজাও ন রাখে। ইয়ার বাদে দিয়ো ইবারে জান্নাতর বেশারত ফাইয়ে। তইলে জান্নাত ফাইবার লাই নামাজরও হনো দরকার নাই, রোজারও হনো কি নাই, দরকার নাই। তার বাদে হদ্দে দুর্গা পূজার মধ্যে যাইয়েরে, এই দুর্গা পূজার, হদ্দে রমজানর রোজা আর দুর্গা পূজার মধ্যে হনো ফরক নাই। সাফ গরিয়েরে বয়ান গইজ্জে। তবু ইয়ের মুসলমান বুঝবি না। এর উপর দিলে ইমান উঠতে যাবি। এর শুরুর নামে নয়। ইতে হদ্দে পেগাম্বর অইল সাংবাদিক। এই জমানার সাংবাদিক যারা আছে, ইতারা তো নতুন নতুন হতা চারি মিক্কির ধরে। ওই সাংবাদিক ইউনে তো পুরানো হতাই হয়। এই হিসাবে এই সাংবাদিক অল ওই আম্বিয়া কেরামত্তুন ইতারা উত্তম। কিন্তু ইমান আছে না? ইমান আছে না হঅ? এক ফিতনা শুরু অইয়ে। ফিতনা কি জানো নি? মওদুদি ফিতনা। মওদুদি ফিতনা, ইতারা হয় কি হয়, رسول خدا کے سوا کسی کو معیار حق نہ سمجھو۔ আল্লার রসুল ছাড়া আর কেউ সত্যর মাপকাঠি ন। আঁরে অনরা হন, নমাজর চাইর রাকাত, কোরআন শরীফর মধ্যে যে আকিমুস সালাহ হইয়ে, নমাজ চাইর রাকাত, হুজুরে যেদ্দুর ফইজ্জে সাহাবা অক্কলে দেইক্কে, সাহাবা অক্কলে আঁরারে হইয়ে। না? না ডাইরেক্ট আঁরা হুজুরে ফইত্তে দেইক্কি? হুজুরে ফইত্তে ডাইরেক্ট দেইক্কি না, সাহাবা অক্কলে গইজ্জে দিন। সাহাবা অক্কলে দিন দেইক্কি। যদি সাহাবা অক্কল সত্যর মাপকাঠি ন অয়, চাইর রাকাত।